హాయ్ అండి అందరికి వెల్కమ్ టు చందన కలెక్షన్స్ అండి. ఈ రోజు అయితే బ్యూటిఫుల్ బ్రైడల్ సెట్స్ అనమాట. లుక్ అయితే సూపర్ ఉంటుందండి. చాలా అంటే చాలా బ్యూటిఫుల్ గా వచ్చేస్తుంది అనమాట. ఫస్ట్ వచ్చేసి లాకెట్ చూడండి ఎంత బ్యూటిఫుల్ గా హెవీగా వచ్చేసిందో పికాక్స్ తో అయితే వచ్చేస్తుందండి. లుక్ అయితే సూపర్ గా ఉంటుంది. అన్కట్ స్టోన్స్ ఇక్కడైతే మొత్తం అన్కట్ స్టోన్స్ అనమాట. ఇక్కడ వచ్చేసి ఏడి స్టోన్ పికాక్స్ కింద వచ్చేసి ఇలా బుట్టాతో హ్యాంగ్ వస్తుంది. మళ్ళీ ఇక్కడ వచ్చేసి ఫ్లవర్స్ అండ్ ఇంకా పికాక్స్ అనమాట. చైన్ మోడల్ మొత్తం కూడా ఇలా ఫ్లవర్స్ అండ్ పికాక్స్ తో వచ్చేస్తుంది. మొత్తం అన్కట్ స్టోన్స్ అనమాట. లుక్ అయితే సూపర్ ఉంటుందండి. లాంగ్ కానీ షార్ట్ కానీ చాలా అంటే చాలా చాలా బ్యూటిఫుల్ గా ఉంటుంది. బ్రైడల్స్ కి అయితే బెస్ట్ ఆప్షన్ అండి. ఇయర్ రింగ్స్ కూడా చాలా బ్యూటిఫుల్ గా ఇలా బుట్టలు అయితే వచ్చేసాయి అనమాట. బుట్టలు ఎంత హెవీగా ఉన్నాయో లుక్ ఫుల్ గ్రాండ్ లుక్ వస్తుందండి. బ్రైడల్స్ కి అయితే బెస్ట్ ఆప్షన్. ఇంకా ఎవరికైనా ఫెస్టివల్స్ కి కానీ హెవీగా వేసుకోవాలనుకున్నా కానీ బెస్ట్ ఆప్షన్ అండి. చాలా అంటే చాలా బాగుంటుంది లుక్ అయితే. ఆసమ్ కాంబో. ఎవరు కావాలన్నా తొందరగా స్క్రీన్ షాట్ తీసుకుని వాట్సాప్ లో మెసేజ్ చేసేసేయండి. అవైలబిలిటీ చెక్ చేసుకుని పేమెంట్ అయితే చేసేయండి. చాలా చాలా మంచి కాంబో. ఈ కాంబో వెళ్ళిపోతే మళ్ళీ రాదండి. అంత బ్యూటిఫుల్ కాంబో. ఎవ్వరూ మిస్ అవ్వద్దు. చాలా చాలా బ్యూటిఫుల్ గా ఉంటుంది. వచ్చేసి ఈ కాంబో చూడండి ఎంత బ్యూటిఫుల్ గా వచ్చిందో. లక్ష్మీ అమ్మవారితోటి మొత్తం సీజర్ స్టోన్స్ అనమాట. చాలా అంటే చాలా బ్యూటిఫుల్ గా వచ్చేసిందండి. చైన్ ప్యాటర్న్ ఎంత సింపుల్ గా బ్యూటిఫుల్ గా ఉందో. ఇక్కడ వచ్చేసి మొత్తం గోల్డ్ తో వచ్చేసింది. ఇక్కడ వచ్చేసి మొత్తం సీజర్ స్టోన్స్ అనమాట. మధ్యలో వచ్చేసి ఇక్కడ లక్ష్మీ అమ్మవారితో అయితే హైలైట్ అయిపోయారండి. లక్ష్మీ అమ్మవారు ఎంత బ్యూటిఫుల్ గా ఉన్నారంటే అంత బ్యూటిఫుల్ గా ఉన్నారనమాట. కింద వచ్చేసి మనకి ఇలా రెడ్ అండ్ గ్రీన్ కాంబినేషన్ అయితే వచ్చేస్తుంది. మళ్ళీ సీజర్ స్టోన్స్ అండ్ పర్ల్స్ అయితే వచ్చేస్తుందండి. లుక్ అయితే చాలా చాలా బ్యూటిఫుల్ గా ఉంటుంది. ఎవరు కావాలన్నా చాలా అంటే చాలా బాగుంటుందండి. ఫెస్టివల్స్ కి కానీ లేదంటే లాంగ్ వేర్ గా షార్ట్ వేర్ గా వేసుకుందామన్నా కానీ చాలా చాలా బ్యూటిఫుల్ గా సెట్ అవుతుంది. లక్ష్మీదేవి వచ్చారు కాబట్టి ట్రెడిషనల్ వేర్ కి అయితే ఆసమ్ గా ఉంటుందండి. ఇయర్ రింగ్స్ కూడా సింపుల్ గా లక్ష్మీ అమ్మవారితో ఎంత బ్యూటిఫుల్ గా వచ్చాయంటో చూడండి. చాలా బాగుంటుందండి లుక్ అయితే. ఎవరికైనా కానీ సింపుల్ గా బ్యూటిఫుల్ గా ఉంటుంది. చిన్నపిల్లలకు కూడా వేసుకోవచ్చండి. మెచ్యూర్ ఫంక్షన్స్ అలా ఉంటాయి కదా, అలాంటి వాటికి కూడా కొంచెం సింపుల్ గా వేద్దాము అనుకుంటే గనక చాలా చాలా బాగుంటుంది. ఫెస్టివల్ వేర్ కూడా సూపర్ అనమాట. చాలా చాలా రీజనబుల్ ప్రైజెస్ వస్తుంది. సో ఎవ్వరు కూడా మిస్ అవ్వద్దండి. లుక్ అయితే చాలా చాలా బ్యూటిఫుల్ గా ఉంటుంది. లక్ష్మీ అమ్మవారితో సింపుల్ చైన్ మోడల్ అనమాట. ఇయర్ రింగ్స్ కూడా ఎంత బ్యూటిఫుల్ గా వచ్చాయంటే అంత బ్యూటిఫుల్ గా వచ్చాయి. సింపుల్ గా బ్యూటిఫుల్ గా. నెక్స్ట్ వచ్చేసి సీజెడ్ లో చాలా అంటే చాలా బ్యూటిఫుల్ కాంబో అండి. సింపుల్ చైన్ తోటి ఎంత బ్యూటిఫుల్ గా ఉందో. పికాక్స్ వచ్చి లుక్ అయితే హైలైట్ ఉందన్నమాట. 2 పికాక్స్ వచ్చేసాయి. లుక్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. మధ్యలో గ్రీన్ తో అయితే హైలైట్ అయిపోతుందండి. మొత్తం ఫ్లవర్స్ తో వస్తుంది. చైన్ మోడల్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. గోల్డెన్ సీజర్ స్టోన్స్ అనమాట. చాలా చాలా బాగుంటుందండి. చైన్ మోడల్ అయితే అస్సం ఉంటుంది అనమాట. లాంగ్ కానీ షార్ట్ కానీ చాలా అంటే చాలా బ్యూటిఫుల్ గా ఉంటుంది. ఇయర్ రింగ్స్ కూడా సూపర్ గా అసలు పికాక్ తో వచ్చేసాయి అనమాట. లుక్ అయితే హైలైట్ అండి. ఎవరికైనా కానీ చాలా చాలా బాగా సెట్ అయిపోతుంది. ఎక్స్ట్రాడినరీ ఉంటుందండి. రీజనబుల్ ప్రైజెస్ లో వచ్చేస్తున్నాయి కాంబోస్ కూడా. సంక్రాంతి వస్తుంది, న్యూ ఇయర్ వస్తుంది, ఇంకా క్రిస్మస్ కూడా వస్తుంది కాబట్టి ఎవరి కావాలన్నా తొందరగా బుక్ చేసుకోండి. లుక్ అయితే అల్టిమేట్ ఉంటుంది. చాలా చాలా బ్యూటిఫుల్ గా ఉంటుంది అనమాట. తక్కువ ప్రైస్ లో కూడా వచ్చేస్తాయండి కాంబోస్ అన్ని కూడా. ఎవరు కూడా మిస్ అవ్వద్దు. ఎవరి కావాలన్నా తొందరగా స్క్రీన్ షాట్ అయితే పెట్టేసి వాట్సాప్ లో మెసేజ్ చేసేసేయండి. నెక్స్ట్ వచ్చేసి జీజేలో ఒక సింపుల్ అండ్ బ్యూటిఫుల్ సెట్ వచ్చేసింది అనమాట. లుక్ అయితే చాలా చాలా బాగుంది. సింపుల్ గా ఉందండి. చాలా చాలా బ్యూటిఫుల్ గా ఉందన్నమాట. డైమండ్ నెక్ సెట్ లా మెరిసిపోతుంది. లుక్ అయితే సూపర్ ఉంటుందండి. చాలా చాలా బ్యూటిఫుల్ గా ఉంది. పికాక్స్ తో వచ్చేసింది చూడండి. మధ్యలో రూబీతో ఇలా హైలైట్ అయిపోయింది. 2 పికాక్స్ వచ్చేసాయి అనమాట. మొత్తం కూడా వైట్ స్టోన్స్. లుక్ అయితే చాలా చాలా బ్యూటిఫుల్ గా ఉందండి. చైన్ మోడల్ కూడా సూపర్ గా వచ్చేసింది అనమాట. చిన్న చిన్న పికాక్స్ మధ్యలోకి వచ్చేసి ఒక్క స్టోన్ అనమాట. చూడండి 2 పికాక్స్ మధ్యలో స్టోన్ అలా వచ్చేసింది అనమాట. లుక్ ఎంత బ్యూటిఫుల్ గా ఉందంటే అంత బ్యూటిఫుల్ గా ఉందండి. ఇయర్ రింగ్స్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉన్నాయో. సింపుల్ గా జీజే అండి. జీజే ఎంత బ్యూటిఫుల్ గా ఉందంటే అంత బ్యూటిఫుల్ గా ఉంది. ఎవరికైనా కానీ సూపర్ గా సెట్ అయిపోతుందండి. చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు జీజే వేసుకోవాలని చాలా మందికి ఆశగా ఉంటుంది. ఇదైతే వేసేసుకోవచ్చు. రీజనబుల్ ప్రైస్ లో కూడా వచ్చేస్తుంది. లుక్ కూడా హైలైట్ ఉంటుందండి. పాపిడి బిల్ల కూడా చూడండి ఎంత బ్యూటిఫుల్ గా వచ్చిందో. మధ్యలో రూబీతో హైలైట్ అయిపోయింది అనమాట. చాలా చాలా బ్యూటిఫుల్ గా ఉంటుందండి. నెక్స్ట్ వచ్చేసి ఇంకొక బ్యూటిఫుల్ సెట్ అండి. లుక్ అయితే సూపర్ గా ఉంది. ఫస్ట్ వచ్చేసి లాంగ్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. 4 పికాక్స్ లాగా అయితే వచ్చేసాయి. మధ్యలో రెడ్ తో అయితే హైలైట్ అయిపోయింది. కింద వచ్చేసి ఇలా పర్ల్స్ వచ్చాయండి.
చైన్ మోడల్ కూడా చాలా అంటే చాలా బ్యూటిఫుల్ గా వచ్చేసింది అనమాట. నెక్స్ట్ వచ్చేసి షార్ట్ చైన్ లో కొంచెం డిఫరెన్స్ ఉందన్నమాట జీజేలో. ఇక్కడ వచ్చేసి 2 పికాక్స్ వచ్చాయి, మధ్యలో వచ్చేసి రెడ్ స్టోన్ హైలైట్ అయిపోయిందండి. కింద వచ్చేసి పర్ల్స్ వచ్చేసాయి అనమాట. చూడండి ఎంత బ్యూటిఫుల్ గా వచ్చిందో చైన్ మోడల్ డిఫరెంట్ గా. లాకెట్ వచ్చేసి పాపిడి బిల్ల వచ్చేసి మనకి ఇలా అయితే వచ్చేసిందండి డిఫరెంట్ గా. లుక్ అయితే సూపర్ గా ఉంటుందండి. మధ్యలో వచ్చేసి ఇలా రూబీతో హైలైట్ అయిపోయింది మొత్తం కూడా. ఇయర్ రింగ్స్ కూడా సూపర్ గా వచ్చేసాయి అనమాట. ఎవరికైనా కానీ చాలా చాలా బ్యూటిఫుల్ గా ఉంటుంది లుక్ అయితే. జీజే అండి, జీజే. నెక్స్ట్ వచ్చేసి ఇంకొక బ్యూటిఫుల్ కాంబో. లుక్ అయితే చాలా చాలా బాగుందండి. నాకైతే భలే నచ్చేసింది ఈ కాంబో అయితే. సింపుల్ గా ఎంత బాగుందో. సింపుల్ గా లైక్ చేసే వాళ్ళకైతే బెస్ట్ ఆప్షన్ అండి. చిన్నపిల్లలకు కూడా బెస్ట్ ఆప్షన్ అనమాట. ఎంత క్యూట్ గా ఉందో చైన్ మోడల్ అయితే. అసలు లాకెట్ చూడండి ఎంత బాగుందో. లాకెటే నాకు చాలా చాలా నచ్చిందండి. అసలు డిఫరెంట్ గా వచ్చేసింది అనమాట. ఎంత బ్యూటిఫుల్ గా ఉందో. చిన్న బుట్ట వచ్చేసి లుక్ అయితే పికాక్స్ లా లేదు, ఇది వచ్చేసి డిఫరెంట్ గా వచ్చిందండి. అసలు చాలా చాలా బాగుంది లుక్. ఎంత బ్యూటిఫుల్ గా ఉందో. బుట్ట వచ్చేసి పైన వచ్చేసి ఇలా ఫ్లవర్స్ వచ్చాయన్నమాట. చైన్ మోడల్ కూడా చాలా చాలా డిఫరెంట్ గా ఉందండి. లుక్ అయితే ఆసమ్ ఉంటుంది అనమాట. నెక్స్ట్ వచ్చేసి బుట్టాస్ చూడండి ఎంత బాగుందో. 2 ఫ్లవర్స్ వచ్చేసి ఇలా బుట్టాగా అయితే వచ్చేసింది అనమాట. ఎవరికల్లా తొందరగా బుక్ చేసుకోండి. చాలా బాగుంది. నాకైతే భలే నచ్చేసింది. ఫుల్ క్యూట్ గా ఉందన్నమాట. చిన్నపిల్లలకి పెద్దవాళ్ళకి ఎవరికైనా బాగుంటుంది. లుక్ అయితే అల్టిమేట్ ఉంటుందండి. నెక్స్ట్ వచ్చేసి ఇంకొక బ్యూటిఫుల్ కాంబో అన్నమాట. ఎంత బాగుందో పెండెంట్. ఎంత బ్యూటిఫుల్ గా వచ్చిందంటే అంత బ్యూటిఫుల్ గా వచ్చిందండి. నాకైతే చాలా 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 బాగా నచ్చింది. ఎంత బాగుందో పెండెంట్ చూడండి ఎంత బ్యూటిఫుల్ గా వచ్చిందో. మధ్యలో రూబీతో హైలైట్ అయిపోయింది. చుట్టూ కూడా ఇలా సీజర్ స్టోన్స్ అయితే వచ్చేసాయండి. చాలా బాగుందండి డిజైన్ అయితే. చైన్ మోడల్ కూడా సూపర్ గా వచ్చేసింది. పాపిడి బిల్ల కూడా వచ్చిందనమాట. ఇయర్ రింగ్స్ కూడా చూడండి ఎంత బ్యూటిఫుల్ గా వచ్చాయో. చాలా బాగుందండి. మోడల్ అయితే సూపర్ గా ఉంది. ఫుల్ గ్రాండ్ లుక్ వచ్చేస్తుందండి. చాలా చాలా బ్యూటిఫుల్ గా ఉంటుంది. ఎవరికైనా కానీ బాగా సెట్ అయిపోతుంది అనమాట. లుక్ అయితే అల్టిమేట్. ఎవరికైనా తొందరగా బుక్ చేసుకోండి. లుక్ అయితే సూపర్ సూపర్ ఉంటుంది. వచ్చేసి ఇంకొక బ్యూటిఫుల్ కాంబో అండి. 2 పికాక్స్ అయితే వచ్చేసాయి అనమాట. మధ్యలో వచ్చేసి ఇలా 2 పికాక్స్ వచ్చేసాయి. ఇక్కడ వచ్చేసి రెడ్ స్టోన్ తో అయితే హైలైట్ అయిపోయిందండి. చుట్టూ కూడా వైట్ స్టోన్స్ అయితే వచ్చేసాయి, సీజర్ స్టోన్స్. కింద వచ్చేసి పర్ల్స్ అయితే వచ్చేసాయండి. ఇక్కడ చుట్టూ చూడండి మనకి పికాక్స్ లాగా అయితే వచ్చేసాయి. చైన్ మోడల్ మొత్తం కూడా మల్టీలో వచ్చేస్తుందండి. ఏ డ్రెస్సెస్ కైనా శారీస్ కైనా బ్యూటిఫుల్ గా సెట్ అయిపోతుంది. లాంగ్ ఒకటే వేసుకోవచ్చు, షార్ట్ ఒకటే వేసుకోవచ్చు. లుక్ అయితే సూపర్ గా ఉంటాయండి. ఇయర్ రింగ్స్ కూడా చాలా చాలా బాగా వచ్చాయి పికాక్స్ తోటి. ఇక్కడ చూడండి టిక్కా అనమాట. చాలా బాగుంటుందండి. లుక్ అయితే ఆసమ్ ఉంటుంది. ఎవరికైనా కానీ చాలా చాలా బాగా సెట్ అయిపోతుంది అనమాట కాంబో. బెస్ట్ కాంబోస్, బెస్ట్ ప్రైజెస్ అండి. ఎవరు కూడా మిస్ అవ్వద్దు. లుక్ అయితే అల్టిమేట్ ఉంటాయి. నెక్స్ట్ వచ్చేసి లాస్ట్ అండ్ ఫైనల్ కాంబో అండి. చాలా బాగుంటుంది. ఇదైతే పికాక్స్ తో వచ్చేస్తుంది. హై క్వాలిటీ పాలిషింగ్ అనమాట. ఈరోజు చూపించినవన్నీ కూడా 2 పికాక్స్ వచ్చేస్తాయి. మధ్యలో గ్రీన్ తో హైలైట్ అయిపోతుంది. ఇది కూడా మొత్తం మల్టీ కలర్ అండి. ఏ డ్రెస్సెస్ కైనా శారీస్ కైనా సెట్ అయిపోయే విధంగా అయితే వచ్చేస్తుంది అనమాట. చైన్ మోడల్ చూడండి ఎంత బ్యూటిఫుల్ గా ఉందో. చాలా అంటే చాలా బాగుంటుందండి లుక్ అయితే. లాంగ్ కానీ షార్ట్ కానీ. ఇయర్ రింగ్స్ చూడండి ఎంత బాగున్నాయో. చాలా డిఫరెంట్ గా వచ్చేసాయి అనమాట. పాపిడి పిల్ల కూడా సూపర్ గా అయితే ఉంటుందండి. లుక్ అయితే అల్టిమేట్ ఉంటుంది అనమాట. చాలా బాగుంటుంది. ఆసమ్ కలెక్షన్స్ అన్ని కూడా ఎవరు కూడా మిస్ అవ్వద్దు. లుక్ అయితే సూపర్ హైలైట్ ఉంటాయండి. బ్రైడల్ సెట్స్ ఎవరికైనా బాగా సెట్ అయిపోతాయి. ఫెస్టివల్ సీజన్స్ కానీ అకేషన్స్ కానీ బెస్ట్ కాంబోస్ అండి. ఎవరు కూడా మిస్ అవ్వద్దు. లుక్ అయితే ఆసమ్ ఉంటాయి. ఓకే అండి, అందరికీ బాయ్. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి.